ఇకపోతే మా విజిలుగాడికి ఫోటోలు అంటే పిచ్చి, విచిత్రమైన ఎక్స్ప్రెషన్స్ అన్నీ పెడతాడు. చూడండి, ఇటు చూడమంటే అటు చూస్తాడు. అదిగో అదిగో నేను ఎలా ఫోటోలు తీస్తున్నానా అని చెప్పేసి ముందుకు వచ్చి మరీ చూస్తున్నాడు పిచ్చి విజిలుగాడు. ఇకపోతే జున్ను, దానికి ఎంత భయం అంటే ఒట్టి పిరిగొడ్డు అనమాట. చూడండి, దగ్గరికి ఎక్కడ వెళ్ళిపోతామో అని చెప్పేసి అక్కడికి ఇక్కడికి చూస్తూ దిక్కులు చూస్తుంది, పారిపోవడానికి ట్రై చేస్తుంది. లేకపోతే మా డాన్సీ ఎంత చూసారా చూసారా, ఇది నాటి అంటే చాలా నాటి. చూడండి ఎలా ఉంది, ఇది మా డాన్సీ. ఇది పుట్టడమే ఇలా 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 ఊగుతుంటే మా పిల్లలు డాన్స్ చేస్తుందని డాన్సీ అని పెట్టారు. ఇక వీడు విజిల్గాడు, వీడు ఏదో చేసేస్తానంటాడు కానీ ఏమీ చేయడు, అక్కడే కూర్చుంటాడు. కానీ చాలా సైలెంట్ అనమాట. వీడి తలలో ఒక కిరీటం ఉంటుంది, వెరైటీ. వాడిని చూస్తే చాలు జోకర్ లాగా అనిపిస్తాడు అనమాట. జోకరే వీడు, అన్ని తింగర పనులన్నీ చేస్తుంటాడు అనమాట. ఇంకా జున్ను కూర్చున్న దగ్గర నుంచి అలా కూర్చొని ఉంటుంది, నాకేం సంబంధం లేదు అన్నట్టుగా.